ทางฝ่ายของเลขากองอำนวยการป้องกันและบรรเทาสาธารณภัยจังหวัดหนองคาย เพิ่นก็ได้มีการระดมความคิดเห็นหน่วยงานที่เกี่ยวข้อง เพื่อร่วมกันหาแนวทางในการป้องกันและแก้ไขปัญหาน้ำท่วมครับ นายไพฑูรย์ มหาชื่นใจ รองผู้ว่าราชการจังหวัดหนองคาย เป็นประธานในการหน่วยงานที่ร่วมนะครับ ร่วมกันหาแนวทางในการป้องกันและแก้ไขปัญหาน้ำท่วม โดยเฉพาะในเขตตัวเมืองหนองคาย ในจุดที่มีน้ำท่วมขังเป็นประจำ โดยที่ประชุมก็ได้มีการระดมความคิดเห็น และแกะแนวทางในการป้องกันและแก้ไขปัญหาน้ำ ในจุดที่มีปัญหาน้ำท่วมซ้ำซาก หรือว่าน้ำรอการระบายในปีที่ผ่านๆ มา ทั้งที่ชุมชนจอมมณี ที่อยู่ติดกับห้วยวังฮู ที่มีระดับต่ำ เฮ็ดให้ถูกน้ำท่วมก่อนจุดอื่นๆ จุดถนนมิตรภาพขาเข้าเมืองหนองคาย บริเวณหน้าชิคชิคมาร์เก็ต รวมไปถึงจุดหลังต้อยอาหารทะเลครับ หลังการประชุมค่ะ หน่วยงานที่เกี่ยวข้องเองก็ได้ลงพื้นที่ไปที่จุดห้วยวังฮู ไปติดตามเรื่องของโครงการชลประทานหนองคาย ซึ่งขณะนี้ได้มีการติดตั้งเครื่องสูบน้ำด้วยไฟฟ้าแบบถาวรแล้ว และกำลังนะคะเร่งติดตั้งเครื่องสูบน้ำชนิดหอยโข่ง ขับเคลื่อนด้วยเครื่องยนต์ดีเซล ขนาดท่อส่งบ่น้อยกว่า 14 นิ้วนะคะ ซึ่งจุดนี้เองก็สามารถรับน้ำที่ไหลลงห้วยวังฮู ทั้งที่ไหลลงแบบธรรมชาติ รวมไปถึงน้ำในจุดอื่นที่ผันลงในห้วยหม่องนี้ หากมีปริมาณน้ำที่ไหลลงหลาย ก็จะสามารถติดตั้งเครื่องสูบน้ำเสริมได้อีกค่ะ พร้อมกันนี้นะครับ สิมีการเร่งในการขุดลอก และก็เฮ็ดความสะอาดรามรางระบายน้ำเลียบถนนมิตรภาพสายเดิม เพื่อให้น้ำนี่ไหลลงห้วยได้เร็วขึ้น ซึ่งแนวทางในการป้องกันและแก้ไขปัญหาน้ำในเทื่อนี้นะครับ ในระยะสั้นก็ได้มีการมอบหมายให้ท้องถิ่นได้เร่งดำเนินการเปิดช่องทางในการระบายน้ำให้น้ำนี่ไหลลงได้อย่างสะดวกเมื่อมีฝนตกลงมา ส่วนการป้องกันและแก้ไขปัญหาน้ำในระยะยาวนั้น ได้มีการมอบหมายให้ท้องถิ่นได้จัดเฮ็ดแผนโครงการที่จะซอยของงบประมาณมาดำเนินการป้องกันและแก้ไขปัญหาในระยะยาวต่อไปครับ